돌파 이벤트 당첨자 당첨자 발표! 빰빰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 빰 기프티콘 10,000원의 기프티콘을 받으실 분이죠. 자, 한번 외쳐주실까요? 자, 첫 번째는 영신님 축하드립니다. 자, 이분이 어떻게 보내셨는지 한번 읽어주세요. 진짜 기가 너무나 막히죠? 네네네네. 너무나 감사한 게 잘 보고 있어요. 제가 직업이 아이들과 함께 보내는 직업이라 동화 관련 영상을 찾다가 처음에 보게 되었는데 너무 재밌더라고요. 연극 톤에 맞춰서 하는데 정말 힘들던데 그래서 자주 영상 시청하고 또 주변 같이 일하는 사람들과 자주 홍보해서 자주 보곤 합니다. 정말 응원하고 있고요. 더 많은 영상 기대가 되고 알람 신청까지 해놨습니다. 세상에. 네, 너무 감사해요. 너무 우리 고맙다. 영신님께 네. 그렇죠. 당첨 선물은 그렇죠. 기프티콘 10,000원 상당 저희가 보내드릴 테니까요. 네. 이름과 전화번호 꼭 남겨주시기 바랍니다. 네. 그다음에 또 한 분 있어요. 알람TV 언니들 큐! 알람TV 언니들 유튜브 정상 잘 보고 있어요. 밤에 잘 때 틀어놓고 자면은 잠도 잘 오고 너무 웃겨요. 그러니까요. 저희가 취향이 맞나 봐요. 그러니까요. 앞으로 재밌는 영상 많이 올려주세요. 감사합니다. 감사합니다. 이번에도 네, 기프티콘 10,000원 10,000원 저희가 주시면 보내드릴 거예요. 그렇습니다. 세 번째 분은요. 김찬영 씨. 알람TV 두 분의 케미가 너무 잘 맞는 것 같아요. 개그맨과 리포터라 한 분은 재밌게 읽어주시고 한 분은 재밌게 몸으로 표현해 주시니 더욱더 보는 재미가 아주 꿀입니다. 아니 근데 이렇게 유익한 채널이 아직도 구독자가 1,000명이라는 게 도와주세요. 말이 안 된다고 생각해요. 타 유튜버 분들보다 훨씬 더 정직한 것 같은데 말이죠. 세상에나. 앞으로도 꾸준히 열심히 응원할게요. 알람TV 구독자 100만 명 갑시다. 갑시다. 맞아. 직접 이렇게 본인이 가자라고 외쳤습니다. 감사합니다. 우리 도와주세요. 김찬영 씨 감사하고요. 이번에 두 분은 우야님이에요. 네. 우야님은 너무 짧아서 제가 캡처해오지 못했지만 네. 보내드릴 거고요. 그리고 네. 신재현 목사님 신재현 이 다섯 목사님. 분에게 네. 기프티콘 10,000원 상당 꼭 보내도록 하겠습니다. 축하드립니다. 자, 자, 떨려. 대망의 1위 7만 원 상당의 공기청정기를 받으실 분은요? 바로 카카오톡 아이디 007빵! 아니 처음에는 네. 한 명만 구독자 인증을 찍어서 아, 보내주신 네네네네네. 거예요. 아 그게 아니라 어. 10명을 찍어서 보내주셔야 됩니다. 아 그래요? 그러더니 그 다음 다 하셨어요. 발빠르게 계정도 다 달라요. 어머나 세상에 세상에. 인증이 제대로 확인됐습니다. 네네네. 이분을 어떻게 보여드려야 될지 모르겠지만 네네. 저희가 아무튼, 네, 커뮤니티에 제대로 공개를 인증했습니다. 또 해드려도 되니까. 그럼요. 아 진짜. 그럼요. 야 감사합니다. 네, 이거는 편집해주세요. 아쉽게 찾을게요. 네. 탈락하신 분들도 좀 계시지만 그래도 발빠르게 움직이신 007빵님 너무나 축하드리고요. 보여드릴게요. 야 괜찮아요. 여기 있어요, 저희가 있어요, 있어요. 네네네. 아유 007빵님 네네. 자, 007빵님의 네네네. 진짜 보이시죠? 네네, 쭉쭉쭉쭉. 보이시죠? 쭉쭉쭉. 지금 아, 네. 10명 계정 다 달라요. 네네, 달라요. 이렇게 다 보내주셨어요. 좋습니다. 이분에게 7만 원 상당의 공기청정기를 쏩니다. 너무 축하드립니다. 세상에. 저희가 네. 1,000명일 때도 이 정도인데 10,000명일 때는 또 어마한 아이고 구독 이벤트 할 테니까 세상에 어마무시하죠. 그럼요. 우리 알람TV 쌓여 있어요. 지금 쌓여 있어요. 이만큼. 기가 창고에 쌓을 데가 없어요 지금. 네. 어쨌든 네. 10,000명일 때도 다시 한번 구독 이벤트 돌파할 테니까 여러분들 자. 이벤트 할 테니까 많은 참여 계속 부탁드리고 그리고 네. 알람 해놓고 그래요. 취소 없기. 네. 그리고 구독자 해놓고 취소 없기. 중요한 건 저희들 계속 만나고 싶어요. 음. 구독자가 늘지 않으면 저희들 만날 수가 없어요. 그럼요. 제발요 키워주세요. 저희 구보라는 거 아니에요. 네. 함께 하자는 거지. 어쨌든 계속해서 함께 돌아가겠습니다. 그러면 우리가 마지막으로 감사 네. 인사하고 네네. 마칩시다. 네네. 자, 우리 알람TV 반전 동안 사랑해주셔서 진심으로 감사합니다. 빠전 동아!